아 보고 싶어 죽는 줄 나도 나도 정말 보고 싶었어 너 이런 모습 그 어떤 사람도 그 어떤 사랑도 남지 않은 혼자의 모습 또 내가 여기 오래 있을 거 같애? 어 그럴 거 같애 나오더라도 다 늙어서 나올 거 같애 이리 보온 검숙하세요 나는 우리의 끝이 내가 세상에 있든 없든 너의 세상이 온통 나였으면 좋겠어 사라진 신을 물은 순간 뼈가 아리게 억울하겠어 다시는 붙잡히지 마 그때 보게 되는 거야 미친 왜 안 들킬 수 있었는데 억울하지 근데 그거를 태도 내가 했지 그거를 태도 내가 했지 이거래 너가 그런 내가? 뭔데? 뭐라고 해? 나 변하러 온다고 하라고 해! 이게 뭐? 왠지 마십시오 억울하긴 나도 마찬가지야 이봐 쉬는 날 돕지 않는다니까 고작 행복 그러니 어떡해 이 감옥이 널 지옥이게 평생 넌 아무것도 모른 채 이 지옥에서 오래오래 살아주게 계속 깨우지마 안 돼요 내가 뭘 버르는데 야 문 닫아 이 지옥이 아니라고 진짜 내가 죽여와야 해 나 죽여와야 해 너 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 죽여와야 해 그건 내가 할게